హాయ్ అండి, నమస్తే. వెల్కమ్ టు మై ఛానల్. ఈరోజు వచ్చి మా పొలంలో నాటు వేసుకుంటున్నామండి. అందుకని చెప్పి నారు పీకిస్తున్నాము. ఈ నారు వచ్చి మాకు 30 రోజుల కంటే ఎక్కువ అయిందండి. అందుకని ఎత్తుగా ఉంది, ప్లస్ చాలా గ్రీన్గా కూడా ఉంది. ఈ నారు మొదట్లో మాకు వస్తుందో రాదని డౌట్ అండి. ఎందుకంటే వర్షం బాగా విపరీతమైన వర్షం టైంలో ఈ నారు పోసాము. కొన్ని రోజుల వరకు మొలవలేదు, తక్కువగా కనిపించింది. మేము పిండి వేసే సమయంలో కూడా చాలా తక్కువగా ఉన్నది, కానీ ఇప్పుడైతే చక్కగా మొత్తం వచ్చేసిందండి. చాలా సంతోషం. మాకు వచ్చి మొత్తం 20 సెంట్లు కావాలండి. 20 సెంట్లు మొత్తం సరిపోతుంది మా పొలానికి. ఆల్రెడీ ఈ వీడియో నారు పోయటం, పిండి వేసుకోవడం, ప్లస్ స్ప్రే చేసుకోవడం మొత్తం అప్లోడ్ చేసామండి. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ సో మచ్.